비가 오지만 아이들 쉬똥을 위해 풀었습니다. 얘들아 빨리 쉬똥하고 들어가자. 비 많이 맞지 말고. 가을아. 가을. 그만이야. 역전 그만해. 운동장이들아 좀 짧은 시간이지만 뛰어라. 강하게 운동해. 짧은 시간은. 빨리 뛰어다녀라. 빨리 운동하고. 비 더울 것 같다. 신났어? 애들이 비 오는 날에 잔디에서 오줌 싸도 괜찮은 거는 비가 와서 희석을 해주기 때문에 그래요. 잔디가 안 죽습니다. 잔디가 안 죽습니다. 일단 두 시간 같이 오늘 처음은 비가 오는 날에 잔디가 있다면 먼저gil 키워둔 눈에 오고 그래야 아멘 아 아 창이한테 놀자고 하네요 가을의관 아침 샐러드 맛있어요 샐러드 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 하루야 몸 다 젖는다 처음 올 때 샴푸 냄새가 샤방샤방하게 나던 도시계 하루가 맨날 저렇게 몸 비벼대면서 점점 시골 양평개가 돼가고 있습니다 다 뛰어 놀았으면 밖으로 예 나갑시다 밖으로 얘들아 나와라 나가자 약간 그친 듯하니 소강상태를 틈타 너희들은 마당에서 조금 더 뛰어놀도록 하여라 나는 영상 편집하고 씻고 병원에 검진 갈 준비를 해야 돼 잘 갔다 오라고 땡큐 고마워 짙어지네 멋있어 고마워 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 몸이 다 젖었어 너 찡그러가지고 고마워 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 다음 영상에서 만나요.